Early Rati, a Kokrajhar district police under the command of SP Kokrajhar, Sri Prateek Thube, additional SP headquarters, Paneshar, DSP headquarters, Unnam Pegu, OC, Amar Baki officer Vilak, Timoth Netrato, SP Netrato, itu operation hoisele. অপারেশন এনেকুৱা হৈছে ইয়াৰ পৰা ভোটগাম আছে সাউথ সাইড অফ কোকৰাঝাৰ পুলিচ ষ্টেচন প্ৰায় 6 কিলোমিটাৰ মান হ'ব তাত চেংমাৰি বুলি এটা জেগা আছে তাত মটৰচাইকেল এটা গ্লেমাৰ মটৰচাইকেল আৰু এটা এপে পেজিঅ' গাড়ীত প্ৰায় 5-6 জন ডেকইট যে আছে আহিছিলে তেওঁলোকৰ এইম এনেকুৱা আছিলে কি ইলাহাবাদ বেংকত আমি ডেকইটি কৰা এনেকুৱা এইম আছিলে এইটো খবৰ পাই আমাৰ অপাৰেশ্যনেল পাৰ্টি প্ৰায় 4টা বেলেগ বেলেগ জেগাত নাকা লগাইছিলে 4টা বেলেগ বেলেগ ৰাস্তা আছে প্ৰায় 2:30 এই পেজিঅ' গাড়ী যেতিয়া পাৰ্টি দেখিলে ৰাখিব কাৰণে ছিগনেল দিছিলে তেওঁলোকৰ ছিগনেলটো ভাইলেট কৰিছেই পিছত পুলিচৰ ওপৰত ফায়াৰিং যেতিয়া কৰিছে পুলিচ ফায়াৰিং কৰিলে ৰিটেলিয়েট কৰাৰ পিছত প্ৰায় আধা ঘণ্টা ফায়াৰিং হৈছে ফায়াৰিং কৰাৰ পিছত গোটেই এৰিয়া যেতিয়া চাৰ্চ কৰি চালে তাতে আমি 3জন ইনজার্ড অবস্থাত পালো এই তেওঁলোকক ইমিডিয়েটলি আর এন বি সিভিল হসপিটেলত শিফট করা হয়েছিল দে ইজ কম টু দেয়ার ইঞ্জুরিজ লেটার অন আর বাকি এরিয়ার সার্চ করার পিছত যে ডেকোটি ইকুইপমেন্ট আছে এইটু আমি পাইছো ইয়াতে দুটা পিস্টল আছে 7.65 mm পিস্টল আছে লগতে 6টা রাউন্ড তেওঁলোকৰ যে ফায়াৰ কৰিছে এইটো গুলি পাইছোঁ বাকী গুলি হ'ব পাৰে আমি পোৱা নাই 2টা মেগজিন আছে 8টা রাউন্ড যে আছে জীৱিত গুলি আছে জিন্দা গুলি আছে এটা ডাঙৰ আপুনি দেখিছে ইয়াতে এটা অক্সিজেন চিলিণ্ডাৰ আছে প্ৰায় 25 লিটাৰ কেপাচিটি এটা এল পি জি চিলিণ্ডাৰ আছে 14.5 লিটাৰ কেপাচিটি ইয়াৰ ওপৰত ৰবৰ পাইপ আছে প্ৰায় 30 ফিট মান এলুমিনিয়াম ৱায়াৰ আছে গেছ কটাৰ আছে ৰেঞ্চ আছে প্লাছ আছে দাব আছে 3টা আমি মোবাইল ফোন পাইছোঁ মোবাইল ফোনৰ ইতিমধ্যে আমি চি ডি আৰ ওলাব কাৰণে দিয়া হৈছে চি ডি আৰ ওলোৱাৰ পিছত বাকী গেং মেম্বাৰ কোন আছে কিমান এছ'চিয়েটছ আছে এইটো আমি পাম ইয়াতে যে 3জন মৰিছে পুলিচৰ লগত গোলা গুলিত ইয়াতে আইডেণ্টিফাই হৈ গ'ল ইতিমধ্যে তেওঁলোকৰ আধাৰ কাৰ্ডবিলাক আছিলে আইডেণ্টি কাৰ্ড মতে আমি চিনাক্ত কৰিলোঁ এজন আছিলে আপোনাৰ সিৰাজুদ্দৌলা শেখ এইটো ঘৰ হয় চাউথ চালমাৰা মান কছাৰত 26 ইয়াৰ মান বয়স হ'ব তাৰপিছত এজন আছে আমিনুল শেখ তাৰ ঘৰ হয় গোলপাড়া এইটো জলেশ্বৰ লক্ষীপুৰ পুলিচ ষ্টেচনৰ আণ্ডাৰ পৰিব এটা মনিৰুল মনিৰুল হুছেইন আছে তার বয়স 27 ইয়ার আছে এজনেরই ঘর গোলপাড়াত আছে গোলপাড়াত ডিস্ট্রিক্টত যা জানুয়ারির পর 5টা ডাঙর ডেকোটি কেস হয়েছিল এইটু কেসত প্রায় গোলপাড়া পুলিশ 15 জন অ্যারেস্ট করেছিল আর টোটাল তেওঁলোকৰ রেকর্ড মতে 22 জন ডেকোয়েট তাত জড়িত আসলে তারপর আমি যোগাযোগ করে পালো কি 7জন যে আছে ইত্যাদি পলাই আছে তো 7জনের পর 3জন তেওঁলোকৰ হ'ব পাৰে এইটো আমি অলমোস্ট ইনফৰমেশ্যন পাইছোঁ বাকি আকৌ কোন কোন কেছত কিমান কেছত ইনভল্ভ আছে এইটো আমি পিছত যেতিয়া খবৰ পাম তেতিয়া ক'ম ইতিমধ্যে এটা লক্ষীপুৰ কেছ পাইছিলোঁ য'ত এজন ইনভল্ভ আছে আপোনাৰ সিৰাজুদ্দৌলা শেখ যে আছে সিৰাজুদ্দৌলা শেখ ইনভল্ভ আছে তাতে আর আমিনুল শেখ আগতে গোলপাড়াত অ্যারেস্ট হয়েছিল প্রায় জেলত আসলে কিছুমান মাহ কারণে এতিয়া বিটিএডিত আমি আপনক জানাবো আনন্দিত কি আমি অপরাধ নিয়ন্ত্রণ কারণে যথেষ্ট অপরাধ নিয়ন্ত্রণ কারণে সক্ষম হয়েছ হে বছর জানুয়ারির পর কোনোই ডেকোয়েটি ঘটনা হওয়া নাই যাতে আমার জিরো কেস আছে এটু কারণে যে বাকি ডেকোয়েট আছে যে ধুবরী হো সাউথ সালমারা হো গোলপাড়া হো তেওঁলোকৰ বি টি এ ডি অঞ্চলত অপৰাধ কৰিব কাৰণে এটা প্লানিং কৰিছে ইয়াত কিছুমান ইণ্টাৰমিডিয়েটৰী আছে তেওঁলোকৰ যে ইয়াতে আশ্ৰয় দিব কাৰণে কিছুমান ল'ৰা চেষ্টা কৰিছিলে তাৰপিছত পুলিচ যেতিয়া পেট্ৰলিং কৰিব যায় পুলিচৰ মুভমেণ্টটো ডেকোটি গেংক লিক কৰা ইয়াতে
আশ্রয় দিয়া আর তার পিছত ইয়াতে কত ডেকোটি করব পারে, কোন পটেনশিয়াল ভিক্টিম আছে, সেইবিলাক খবর দিয়া এনেকুৱা লোরা আমার রাডারত আসিলে যোৱা দুমাহর পৰা। আর আগতে একবার ইলাহাবাদ ব্যাংকত চেষ্টা করেছিল, তেতিয়া আমি সিসিটিভি ফুটেজ উলাইছো, সিসিটিভি ফুটেজ তো কিছু লোরা আমি চিনাক্ত করব কারণে সক্ষম হয়েছো, এটু আমি একেবারেই গোপনীয় রাখিছো। তারপিছত যে লোরা আমার রাডারত আসিলে তেওঁলোকৰ ইনফরমেশন পোৱাৰ পিছত কালি আমি এটু খবর পাইছিলো কি তেওঁলোকৰ এটা দল তাতে 5-6 জন ডেকয়েটর দল ইয়াতে বহুত গাঁৱত ইলাহাবাদ ব্যাংক এতিয়া কি ইন্ডিয়ান ব্যাংক হৈ গ'ল তাত ডেকয়েটি কৰিব কাৰণে চেষ্টা কৰিব। আর আমার খবর মতে তাত প্রায় 25-30 লাখ কেস রাখা হয়েছিল। তো তেওঁলোকৰ এনেকুৱা টার্গেট আসলে এইটো পুলিশ পোৱাৰ পিছত চারি জেগে নাকা লগাই পেলে সাকসেসফুল অপারেশন করব কারণে সক্ষম হয়েছে। এতিয়া তিনিজনের ডেড বডি তাতে কোকরাঝার R&D সিভিল হসপিটাল মর্গত রাখা আছে, আপনি তাত গৈ পেলে খবর লব পাৰিব, ফটো তুলিব পাৰিব। তো সেইটো হল আমার কালি রাতির অপারেশন। এতিয়া এইটো 2:30 রাতে 2:30 পৰা আরম্ভ হয়েছিল আর প্রায় আধা ঘন্টা ফায়ারিং চলিছে, যেতিয়া ফায়ারিং এইটো সাইডর পৰা কমপ্লিটলি বন্ধ হৈ গ'ল তারপিছত আমার পার্টি SP সাহেবর নেতৃত্বত নিজেই গোটাই অঞ্চল তো ইয়াতে সার্চ অপারেশন চলাইছে। সার্চ অপারেশন সেইবিলাক বস্তু আমি যেতিয়া পাইছো তো আমি দেখিছো কি এইটো তো এটা নোটোরিয়াস ডেকয়েট গ্যাং আসলে, আর মই আশা রাখিছো কি এইটো গ্যাংর পিছত বাকি যে এসোসিয়েট আছে তেওঁলোকক আমি BTAD অঞ্চলত যিমান অপরাধী বা ডেকয়েট গ্যাংর এসোসিয়েট আছে তেওঁলোকক আমি আপনার সামাজিক বন্ধুর মাধ্যমত এটা মই আপিল করব খুঁজু কি তেওঁলোকৰ এইটো রাস্তা অপরাধর রাস্তা এরি পেলে পুলিশক সহায় করব লাগে। নিজক যদি তেওঁলোকৰ এইটো রাস্তা এরব আর নিজক রিফর্ম করব কারণে চেষ্টা করব তেতিয়া আমি সহায় করিম তেওঁলোকক। আর এনেকুৱা যদি অপরাধ করে থাকিব তেতিয়া পুলিশ যা আছে কঠোর ব্যবস্থা লব কারণে নিশ্চয় এইটো হাজু হব। অটো রিক্সা ইউজ করে তেওঁলোকৰ কালি যেনেকুৱা এই পেজিও গাড়ি আছে ইয়াতে সিলিন্ডার বিলাক রাখি এইবিলাক কাটার বিলাক গ্যাস পাইপ আর বস্তু রাখি আনিছে, এনেকুৱা তেওঁলোকৰ অটো রিক্সা ইউজ করে। ইয়াতে কিছুমান তেওঁলোকৰ ইন্টারমিডিয়েটরি সাপোর্টার লিঙ্কম্যান হব পারে যে আশ্রয় দিয়ে আর লগে লগে পুলিশৰ বাবে খবৰি দি থাকে। এইটো কিছুমান মানুহ আমার রাডারত আছে, বাকি আমি ডেটা যে আছে গোটাই BTAD SP বিলাকক মই কৈছো আপনি পুরানা যে ডেকয়েটি বা অপরাধর ডেটা আছে এটু মডার্নাইজ করি আমি চারিটা ডিস্ট্রিক্ট নট অনলি আমার BTAD ডিস্ট্রিক্টর ভিতর বাকি লোয়ার আসামর যিমান ডিস্ট্রিক্ট আছে ইয়ার ভিতর আমি ইনফরমেশন শেয়ার করি আর আরো গ্যাংর কোনে কোনে এসোসিয়েট হব পারে বা আরো এনেকুৱা গ্যাং কিমান অপারেট করে আছে ইয়ার উপর আমার কাম চলি থাকে। এতিয়া মই SP প্রতীক ধুবে যে অপারেশন লিড করেছে তো কেনেকুৱা অপারেশন হয়েছে আপনার কিছুমান কথা SP ডাঙরিয়া জানাব। এক্সপ্লেন 28 মে 2021 কো আমার ইহা পে এলাহাবাদ ব্যাংক যা অভি ইন্ডিয়ান ব্যাংক মে কনভার্ট হো গয়া ভোটগাঁও কা ওয়াহা পে অলরেডি এক কেস হুয়া থা ডেকয়েটি কেস অ্যাটেম্পট হুয়া থা যো কোকরাঝার পুলিশ স্টেশন কেস নম্বর 396/2021 আন্ডার সেকশন 570 457 387 420 427 IPC কে আন্ডার ওয়াহা পে কেস রেজিস্টার হুয়া থা। ये केस रजिस्टर होने के बाद में हमने काफ़ी सारे लोगों के ऊपर नज़र भी रखा था जो हम जिनके ऊपर हमें संदेह था क्योंकि हमारे इन्फॉर्मेशन के हिसाब से ये गैंग बाहर से आया हुआ था। तो उस टाइम पे जो मैकेनिज्म डेवलप हुआ और जो सोर्सेज डेवलप हुए जिसे सर ने एक्सप्लेन किया था सो हमारे पास जो इन्फॉर्मेशन मिली थी बेस्ड ऑन दैट इन्फॉर्मेशन कल हमने एक ऑपरेशन लॉन्च किया था। जब कोकराझार पुलिस के टीम ने जब ये डेकॉइट्स के टीम को इंटरसेप्ट किया तब उन्होंने उनके तरफ से जब फायरिंग शुरू हुआ तो रिटेलिएशन में जो हमारे तरफ से फायरिंग हुआ उसमें जब फायरिंग होने के बाद में जब थोड़ी देर के बाद फायरिंग ख़त्म हुई उसके बाद में जब कॉम्बिंग और सर्च ऑपरेशन चालू हुआ तब हमें 3 इंजर्ड लोग मिले। तीनों का अभी आइडेंटिफिकेशन हमने टेक्निकल इंटेलिजेंस और जो उनके पास से जो सामान मिला है वॉलेट वोटर ID कार्ड उससे हमें जो नाम मिला है वो एक नाम है सिराज दौला शेख जो बगारपारा मानकाचार साउथ सलमारा। सेकेंड है मुनिरुल हुसैन एज 27
बोन्यागुरी जोलेश्वर पीएस लखीपुर डिस्ट्रिक्ट ग्वालपारा। थर्ड है अमीनुल हक एज 28 रेसिडेंस ऑफ जोलेश्वर पीएस लखीपुर डिस्ट्रिक्ट ग्वालपारा। ये तीन हमें इंजर्ड अवस्था में वहाँ पे मिले। इमिजिएटली उनको हमने आरएनबी सिविल हॉस्पिटल में शिफ्ट किया। वहाँ आने के बाद में दे सकम टू द डेथ। वहाँ पे उनको ब्रॉड डेड डिक्लेयर कर दिया गया। वहाँ पे जगह से हमें दो गाड़ियाँ मिली है, एक ग्लैमर बाइक मिली है और एक आपे पैजियो जो ऑटो होती है वो हमें मिली है। और स्पॉट पे जब सर्च करने के बाद में जैसे सर ने एक्सप्लेन किया कि 25 लीटर्स का ऑक्सीजन सिलेंडर, 14.5 लीटर का डोमेस्टिक गैस सिलेंडर मिला है, एक दाव, एक आयरन रॉड, टू नंबर्स ऑफ 7.65 mm पिस्टल विथ मैगजीन्स, 8 लाइव राउंड्स, 6 एम्प्टी केसेस, दो गाड़ियाँ जो अभी हमने बताई, दो गाड़ियाँ मिली है, प्लस वन कटिंग टॉर्च जो मेटल कट करने के लिए जो टॉर्च यूज़ होता है विद ड्यूअल पाइप सिस्टम, जो एकदम बहुत बड़े से बड़े मेटल को कट करने के लिए जो दोनों सिलेंडर से प्रॉपरली वहाँ पे सप्लाई देके जो गेज होता है जो गैस कंट्रोल करने के लिए वो गेज भी वहाँ पे मिला है। एंड गेज में जिस तरीके से गैस कंट्रोल करने के लिए जो नॉब होता है वो भी वहाँ पे मिला है। उनको कनेक्ट करने का ऑलमोस्ट 30 फीट का पाइप बरामद हुआ है, रबर पाइप, प्लस बड़ा क्लच, छोटा एक क्लच, साइड रेंच, प्लस 3 मोबाइल हैंडसेट मिले हैं, उसमें 4 सिम कार्ड हमें मिले हैं जिनका अभी टेक्निकल एनालिसिस चल रहा है, और 15 मीटर की एक एल्यूमिनियम वायर भी मिली है। तो अभी हमारा ऑपरेशन कंटिन्यू चल रहा है, बाकी नेबरिंग डिस्ट्रिक्ट्स के साथ में हमारा कंटिन्यूसली कोऑपरेशन और इंफॉर्मेशन शेयरिंग चल रहा है। तो ये सिर्फ गैंग जिन्होंने डकैती करते भी है और उनको जिन जो जो लोग उनको सपोर्ट करते हैं, जो जो लोग उनको पनाह देते हैं, ग्राउंड सपोर्ट करते हैं, इंफॉर्मेशन हो, लॉजिस्टिक्स हो, उनके ऊपर भी हमारी नज़र है और ये ऑपरेशन कंटिन्यू रहेगा। थैंक यू। ऑलमोस्ट 5 से 6 लोग आए थे, सो ऑलमोस्ट 3 लोग भागने में वहाँ से भाग गए थे, बट हमारा कॉम्बिन ऑपरेशन अभी भी चल रहा है। वी आर होपफुल कि वो ज़्यादा दूर नहीं भागे हैं, वो जल्द ही जल्द मिल जाएंगे। जैसे रात में एक्सचेंज ऑफ फायर हुआ है तो हमारा प्रायोरिटी था जो जख्मी वहाँ पे पड़े हुए थे उनको इमिजिएटली वहाँ से निकालना और सिविल हॉस्पिटल में ले आना। वो आने के बाद में उनकी आइडेंटिटी करना, जो मटेरियल निकला है वो सर्च करना, ये सारे एक्टिविटीज़ में चल रहा था। सो उसके बाद में बाकी अभी भी कॉम्बिंग, हमारा मेन काम जो है कि कॉम्बिंग हम कर रहे हैं नियर बाय एरिया में जहाँ पे लोग भागे हुए हैं उनको सर्च करने का ऑपरेशन अभी चल रहा है।